자, 이게 가습기인데 휴대용 편리해서 이렇게 그 책 주문하면서 싸게 주문했는데 이게 조금 이상해요. 이거가 이상한 소리가 나요. 들어보세요. 이게 수증기가 나오는 소리일까요? 약간 귀뚜라미 우는 소리 비슷하기도 하고. 근데 잘 때는 이거 별로 안 좋은 것 같아요. 별로인 것 같아요. 가습기 때문에 틀었는데, 가습 때문에 이제 가을이라 조금 저기 해져서 틀었는데 아니네.